안녕하세요 여러분, 쌤쌤입니다. 오늘은 지금 보고 계시는 이 책상을 꾸며주려고 하는데요. 이 책상은 지금 지원쌤이 사용하고 있는 책상이에요. 보다시피 이렇게 블루블루한 게 딱 지원쌤 스타일입니다. 예전에 핑크로 꾸며줬었던 책상은 지금 지윤쌤이 물려받아서 사용하고 있고요. 이것도 이제 지원쌤 스타일에 맞춰서 꾸며줘 보려고 해요. 이렇게 지원쌤이 블루를 좋아하기 때문에 책가방도 아트박스에서 구매한 가방을 2년째 메고 다니고 있고요. 좋은 책가방 2개나 사두는데 맨날 이것만 메고 다니더라고요. 실내 아주머니도 이렇게 보스로 깔맞춤해서 갖고 다니고 있습니다. 의자도 물론 블루. 이거 거의 초등학생들은 다 이 의자 쓰지 않나요? 저학년들? CD즈 건가? 어디 거지? CD즈 의자 맞네요. 제가 알기로는 국민 의자인 걸로. 그리고 거의 대부분의 소품들이 다 이렇게 블루블루한. 자, 그러면 이 책상을 꾸며보도록 하겠습니다. 이렇게 타오버에서 주문한 제품들이 도착을 했고요. 제가 어떤 걸 주문했는지 언박싱 해보면서 하나씩 보여드릴게요. 너무 귀엽다. 블루 소품 서치하다 보니까 이렇게 시나몬롤이 많이 나오더라고요. 너무 귀엽죠? 필통으로 사용해도 될 것 같고 좀 짜잘짜잘한 그런 소품 같은 거 넣어놔서 보관해도 될 것 같아요. 이렇게 빠지기도 하고요. 아, 휴지통으로 써도 좋겠다. 미니 휴지통. 이렇게 책상에 놔두고 사용하면 좋을 것 같습니다. 이거는 핑크핑크한 지윤쌤 책상에 올려주겠습니다. 너무 귀여운데? 얘도 마찬가지로 시나몬롤인데 얘는 핸드폰 거치대예요. 포장도 선물용으로 좋게 예쁘게 포장이 되어 있어요. 너무 귀엽다. 살짝 무게감이 있어서 핸드폰 거치했을 때 쉽게 넘어지거나 그럴 것 같지는 않아요. 귀여워. 너무 귀여운데? 얘도 책상에 올려줘서 꾸며줄 거고요. 그리고 다음은 요거. 이거는 시나몬롤 에어팟 케이스예요. 지원쌤이 에어팟을 쓰는 건 아닌데 이렇게 있어서 구매를 해봤습니다. 이렇게 에어팟을 넣어주면 진짜 너무 귀여운데요? 뒤에 꼬리까지 너무 귀엽습니다. 이거는 필통이에요. 이제 3학년 올라가니까 공부 열심히 하라고 필통도 새 걸로. 이런 필통이고요. 귀여워. 말랑말랑해. 와, 이거 친구들이 맨날 만지겠는데? 말랑말랑. 되게 귀엽다. 이거 잘못하면 뜯어질 것 같아요. 근데 이거 조심해야겠다. 너무 약한데? 그냥 쑥쑥 뜯어지는데요, 이렇게? 여기에 그냥 양면 테이프 같은 걸로 붙여놨네, 얘를. 살짝 끈적끈적해요. 이렇게 파랑파랑한 필통이고요. 열어보면 이렇게. 여기 위에도 지퍼로 수납할 수 있는 공간이 있고, 여기는 연필. 와, 시간표. 한문으로 써있네. 그리고 제가 이렇게 마이멜로디 필통도 함께 주문했네요. 지원쌤만 주면 또 싸우거든요. 그래서 이렇게 핑크 마이멜로디까지. 그리고 오늘 보여드릴 소품 중에 하이라이트. 짠! 너무 귀여워. 우와, 귀여워. 보이시나요? 짜잔! 바로 시나몬롤 키보드예요. 아코 제품이고요. 아코는 이렇게 캐릭터들이랑 콜라보해서 귀여운 제품들을 많이 내주더라고요. 패키지도 너무 귀여워가지고 잘 보관해야 될 것 같아요. 이렇게 매뉴얼이 있고요. 케이블 선도 이렇게 하늘색이에요. USB-C 타입입니다. 키캡 리무버
시나몬롤에 다양한 모양들이 들어가 있습니다. 그리고 키보드. 소리 너무 좋은데? 완전 경쾌한데? 저는 보통 키보드 텐키리스 좋아하잖아요. 얘는 이렇게 풀배열 키보드를 선택할 수밖에 없었던 이유가 텐키리스에는 이런 게 없어요. 이렇게 풀배열이기 때문에 이런 중간중간에 귀여운 캐릭터가 들어있습니다. 숫자 키캡에도 이렇게 귀여운 애들이. 소리가 너무 마음에 든다. 도각도각하는 그런 소리인데 이거 진짜 타고는 나중에 자세히 들려드릴게요. 그러면 이제 이렇게 모두 오픈한 제품으로 책상을 꾸며줘 볼게요. 타오바오에서 주문했었던 키캡이거든요. 이거를 저기다 놔주면 예쁠 것 같아요. 이것도 귀엽긴 한데 이런 소리가 나는 스위치입니다. 여기다가 이제 얘를 너무 귀엽다. 그 할머니 다시 가봐. 또 안 말해주나? 여기 할머니 또 있네. 할머니한테 가서 물어봐. Six. 오. Is You. our who like 6 p.m. Oh my god. Oh my god. How old did old man 점프 was 점프.